진짜 아 진짜 왜 그러는데 진짜 아 진짜 너요? 난 이제부터 널 개라고 생각할거야 집 지키는 개 그 이상디야도 아니야 어? 아 지금 형 먼저 여자친구 저 잠깐 누구 좀 만나봐야 돼 아 이제... 너 학교에서도 나누쳐 하지 마라 내 사진 몰래 찍어가지고 팔아뵙을 생각도 하지 말고 알았어? 딴다 한 번만 도우라 너 이주인 맞지? 나 같은 거 추워중인데 아 우리 앞뒤 너 모른 날이니? 뭐 내같이 유명하긴 하지? 너한테 나 배는 맘에 너랑 나랑 같이 한집에 산다는 거 애들이 알기라도 해봐 아이돌들 과거 비솟을 땜에 이끼 한 방에 욕가는 거 알지? 네가 정 그렇게 싫다면 내가 손님께 말씀드려도 나갈게 어? 그래야 되겠어 그래야지 대체 뭐가 걱정인데 맞아 맞아 쟤가 나 좋아하게 될 거 한집에서 사생핀을 어떻게 살라고 혀가 보다 들어봐 도도하고 보지 말라고 도도하고 보지 말라니까 도도하고 보지 말라니까 넘어오지 말라고 너 누나 되게 준비 주고inen다 설마 나 좋아하냐? 좋아해도 좋아하지 마라 죽은다 불 불 불 불 불을 켜라고 있는 거야 나 걔라며 불 켜고 다니는 개 본 적 있어? 봤냐? 얘들도 불 켜고 다닌거든 나 이제 불 켜고 다닌